করউক্কা, ইফতার করউক্কা, করউক্কা। ইফতার করিলাম। না, এটা ঠিক আছে, এটা ঠিক আছে। হুজুর, দোয়া করবা, বুঝছইন নি? আর ইয়ে করবা, ও। ওই আর ইফতারর দাওয়াত রইল আপনার, বুঝছইন নি? যাইবা। আর আমিও তো আইছি বাক্কা কয়দিনে বাড়িত। দরজাখান বন্ধ করি দাও। লাগাই দে। আচ্ছা, কউক্কা। কইয়ার হুজুর তে আইছলাম তো বাক্কা কয়দিনে বাড়িত, বুঝছইন নি? জি, জি। আর যাইবা, ইফতারর দাওয়াত রইল, বুঝছইন নি? জি। আপনারে বহুত দিনে দেখিয়ার, আছইন তো ভালা ভালা? জি, আল্লাহর রহমতে। ও তো আইজ দুপুরে 12টা ওটার দিকে আইছি, বুঝছইন নি? আচ্ছা, ভালা অইছে। ভালা থাকবা তো আল্লাহ দিলে ঈদ পর্যন্ত। জি, জি, ইনশাআল্লাহ আছি। আচ্ছা, আপনার যে বড় ভাই সত্তার যে, জি। তানরে মসজিদো টসজিদো দেখা যায় না, কিতা ব্যাপার? একটু জিকাইবা তাই। কিতা কইন হুজুর, আইজ তো 15 রোজা। 15-16 রোজা যার গিয়া আল্লাহ দিলে, কিন্তু তানরে তো একটা দিন আমরা দেখলাম না মসজিদো। আইছইন না? জি না। একটু খোঁজ খবর নিবার। জি, জি, ইনশাআল্লাহ। আমি বাড়িত গেলে মাতমু। আমি তো তান লগে দেখাও অইছে না, বুঝছইন নি? আচ্ছা। আর কিতা কইতাম, দেখুন, বড় ভাই, তাইন তো তান বয়স আর নি না যার, তাইন এখন বুড়া অইতরা। তো নাতিন ওসব বিয়া শাদি দিবার সময় আইছে, তবু একটু আপনারা খোঁজ খবর নিবার। জি, জি, অয়। ও সুমন, মসজিদর লাইট অফ করছো নি? জি, লাইট অফ করছে। করছো নি? ও বাজুর ফ্যান ওগু দেখলাম রইছে না কিতা, চলের। দেখি, দেখি লিও ভালা। যাও দেখি, ও ফ্যান ওগু রইছে নি, ওগু রইলে ওগু অফ করিলাও। আর ইয়ো অইছে, ও আল্লাহ। আপনারা তো আল্লাহ দিলে আইছইন বাড়িত, আপনার তো গুরু দায়িত্ব আপনার উপরে, আপনার জানাও তো আছে, আপনি তো আপনার ভালা করছইন, ভালা করছইন। জি, অয়, কিতা আপনার এই দায়িত্ব আপনি আবার সমঝিয়া নেওয়া লাগবো, বুঝছইন নি? জি, কিতা করবা, এই তো সারা হামসায়াও আপনার উপরে চাইয়া বই রইছইন, বুঝরা? জি, জি, আইতেও এখন বসাইয়া দিলাইলা, দেখুন, 15 রোজা গেছে গি আর। জি। আচ্ছা, হোক, আল্লাহর হুকুম অইলে ইনশাআল্লাহ ইয়ো করতাম। আর আপনারা সবে সাহায্য সহযোগিতা করতা, কারণ সারায় মিলিয়া যেলাখান দায়িত্ব দিছইন গাঁওর, একটা মসজিদর একটা গাঁওর দায়িত্ব অইলে মানে বহুত কিছু, বুঝবায় নি? আর নিজেও বুঝছইন না নি হুজুর, বুয়া মা থাকতাম বাড়িয়ে করে। জি, জি। আর ও যে মসজিদর দায়িত্ব তো এই সেই ইটা বা যে কোনো বিচার আচার যেটা মানষে কইন, আলাদা একটা মজা লাগে না, ভালা লাগে। জি, জি। কিন্তু কিতা করবা, সারার বাদে পেটর টান, বুঝছইন না নি? যাওয়া লাগে বাইরে বিদেশে দেশ, বুঝছইন নি? তে আপনারে খাস করি কইয়ার আর কি। ইফতারর দাওয়াত আমার আইবা আর কি। ইনশাআল্লাহ, ইনশাআল্লাহ। জি, তো যাই কি, আসসালামু আলাইকুম। ওয়ালাইকুম। দোয়া রাখবা। দোয়া করবা। জি, আচ্ছা। আমরাও যাই আর কি। আসসালামু আলাইকুম। আসসালামু আলাইকুম। কালের লাউ বানাইলো মোরে বৈরাগী। হায় রে লাউ। 30টা টেকা, কেস কেস আনলো কি? কথা খাওয়া লাগে দিন লাউ দি। জীবনে তো দেখলাম না। এখানে বে, চা একা দিতেন না, না? কিতা? রোজা কিতা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা? মাথা ঠিক নাই এমনেও। আস্তা দিন বন্ধ। কিতা বে? কি অইছে? 12টার সময় আইলাম, আইয়া বাড়িত পাইলাম না, কানো গেছলা? ও, যে আসলাম, আমি বন্ধ গেলাম তুরা। তুরা ঘাস বাছা লাগে, তো ঘাস বাছা এই আর কি। আর ই রোজা মাইয়া দিন, ই আসর ওয়াক্ত, ইটা কিতা হারলো কি? পানির বোতল কি আতো আর চা কি? চা কে দের ঘরো? তোর ভাবি আরে। তে কি হিম্মত থাকলে চার কাপ লইয়া বারো, হিম্মত থাকলে খালি চা লইয়া বারো। চা কি? সুয়াং পাইতরায় না তুকাইয়া না নি? রোজা মাইয়া দিন। চা কি? এখন কুন রকম চা? ও লাখ মিন্দি আয় রে। আচ্ছা, হুন চাই, রোজা আইছলো রে আমারে কইলে নি তুই? রোজা আইছে, তুমি জানো না নি? আমি তুমারে কইতাম নি বুলে রোজা আইছে? আমি তুমারে কইতাম নি রোজা আইছে? এই চা এক কাপ দিলা, খাই মারনের বুড়ি। কে চা দিত? সদ্দে চা লইয়া আইও না বা, বিয়ান অইলে আজ কুন দিনর বন্ধ আইবো আর কি। একজন রোজা ফরজ তানর উপরে, ফরজ, আর আমিও অইলাম ফরজ রোজাদার। একজন রোজাদারর সামনে আরেকজনে যে ফরজ রোজা ভাঙ্গিয়া খাইবা যে, ইটা সম্ভব অইতো না। এই তুতা করে কি রে, হিগে তুতা করে কি? আইসো, বাচ্চা টাকা ফুতো না। কিতা? আমার মাথা এমন ঠিক নাই, বুঝছস নি? কিতা ভাত খাইলতাম? রোজা মাইয়া দিন আঁশ রক্ত কুন অন্তর ভাত খায়? রোজা ওলা আমির মানুষর লগে, আমরা রাজর লগে, আমরা কুনু রোজা উজা নাই। আচ্ছা, ও যে আল্লাহ আর বে, তোমারে কিতা কইতাম, তুমি আমার বড় ভাই, আমি মুখ দেখাইতাম কিলা? গাঁওর সেক্রেটারি সারা মানষে আমারে মিলিয়া বানাইছইন, গাঁওর সেক্রেটারি আমি, মসজিদর সেক্রেটারি আমি। আর ও যে তুমি আইজ 15 রোজা, 16 রোজা গেছে গি, মেসাবে মসজিদ থাকি বারনির বাদেও আমারে শরম দিতরা, অনো কইতরা বলে, আপনার বড় ভাই যে তাইন একটা দিন আইলা না মসজিদো। মসজিদো তুমি একটা দিন গেলা না, সারা 11 মাস যাও। ও ভাই, তোরে কে কইছে ইখান? মেসাবে কইছে। মেসাব, ও দুধর বাচ্চা ওগুনি। দাড়ি মুছ নাই, চশমা চাওয়ালে ঘুরে হারাইছে মসজিদো। একজন ইমাম। আচ্ছা। ইতার কোনো নামাজ হইতো না তো, আমি তাহলে যাই না তো। ই হতখান তুমি কেনে পাইছো? ইতা মায় মুরব্বিয়ে বহুত গপ করছইন শুনছি। চশমা উতার সামনে, পিছনে নামাজ হয় না। এগু চশমা মুল্লা, ইতা আমার কাটছে না, মুল্লা কাটছে না। তে সাগু ধরিয়া আনিলা, মুল্লা আনি হারাইলা। আচ্ছা, আচ্ছা, আচ্ছা। বেটার যতখান ইলিম আছে, তোমার আছে নি? কি? তোমার আছে নি? হে ইলিম খানা পারবো, এই খানো কিতা আধা কাদের হিল আর খানো দুই কাদের হিল। কিতা মতো কিতা? আল্লাহর দোয়াই বড় ভাই, বুঝছো না নি? মগজ খানা টেঙ্গা করাইও না, বুঝছো নি? এমনেও আঁশ রক্ত, আঁশ রক্ত মানষে যে কয় না, আঁশ রক্ত এমনেও জানো তো, বুঝছো নি? আর তোমার ইতা নয় বিনন্দি মাত, নটঙ্কি মাত নিয়া নানি আর খালি রাগ রাগ করে, বুঝছো? আচ্ছা, তুই আখতাই অত মানে পণ্ডিত অইলে আর আখতাও দেখ। পণ্ডিত কি? হিসাব কিতাব, মসজিদো কিতাব পাইছো, দায়িত্ব তো পাইছস না কিতা? মসজিদর দায়িত্ব পাইলে খালি নমাজ পড়তাম আর রোজা রাখতাম নি, আনলি রোজা রাখতাম না নি? আচ্ছা, কিতা অইছে মসজিদো? তোর কিতা ব্যাপার? মসজিদো তুই কিতা অইছে? মসজিদো কিতা অইতাম? মসজিদো তো আমি আগে সেক্রেটারি আছলাম, কিন্তু মাঝে কয়দিন গেলাম কি বিদেশে, আইতে আইতে আমার এই সারা মনোরোগ আছে, মিডিয়া ফিল্টার দিয়ে। আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ। কোন বেয়ান্দা তোরে ফোন দিল ভাই? হায় রে, হায় রে, হায় রে, হায় রে। তুই আইতে কিতা দিল? তুই বানাইলো কোন বেয়ান্দা তুই? মসজিদর সেক্রেটারি অইতে অইলে আমল খাসলত ভালা অওয়া লাগে। তোর আমল খাসলত কোন ভালা? কেনে? আমার কিতা তোমার লাগানি? মসজিদো অক্তে অক্তে প্রত্যেক অক্ত নমাজো যাও না। নমাজো যাও, তুমি আইজ থাকি লইয়া প্রত্যেক অক্ত নমাজো যাও। তোমারে আমি কথা দিলাম, এক মাসর ভিতরে তোমারে আমি মসজিদর সভাপতি। কিতা কস? হাছাউ কইরা, যেলা কথা দিলাম। আমি মসজিদর সেক্রেটারি আছি তো, মসজিদর দায়িত্বে আছি তো, তোমারে বানাই দিছি, আল্লাহর রাস্তায় ভাই। খাইতে তুমি দারুণ রাখো। আচ্ছা, আবার, আচ্ছা, আচ্ছা। আমি যদি ডেইলি নমাজ যাই, আমার সভাপতি এক মাস হইতে ডেইলি ব্লগ। বানাই ইনশাআল্লাহ। আমার ওয়াজ নাম তো হযরত জনাব আলহাজ হাজি নারায়ণ। হযরত, কিতা কইব? তো ওয়াজ দিয়ে। তো নাই ঘর আর সুবেদি দুয়ার। তুমি ওই যে ফরজ রোজা ভাঙ্গিয়া খাইতরায় আই। আর তুমি হযরত আল্লামা আছে নি তোমার ডিগ্রি কতখান? মানষে কইতা। যা হুরু, তারে বহুত পড়াইছি ভাই। তুমি কাইল থাকি আল্লাহর ওয়াস্তে রোজা গুন রাখো। আর আচ্ছা, সময় আমি তোমারে ডাকিয়া তুলবো। কোন সময়? কথা বালা, কথা বালা। সেহরি খাওয়ার সময়, সেহরি খাওয়ার সময় যখন অইব, এর একটু আগে আমি তোমারে ডাকিয়া উঠাইব। সেহরি? কথা? পড়ার সময় এটা? রাইত 3টার সময়। আল্লাহ, আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ, কিতা কস? 3টার সময়, অত মজার ঘুম, কিতা কস? আল্লাহ রে ভাই রে বা, তোমারে 7টা উঠা একদম লাইন জানি, 8টা উঠা মনে হলো, বিউটি খাইয়া ঘুরি যায়, আর এক ঘুমাই দিয়া নেই, যেমনে ঘুমাই যায়, পুরা দিন রোজা। ঘুমাই গিয়ে, ঘুমাই যায়, আইজ তোরা কোনো সাইডটা খাইলে, ঘুমো বুঝু খাইলে। এটা কোনো লাইন নাই, বুঝু তুমি মাননা নেই। এগু রোজা অইছে নি না, তোমার ঘুমানি? এটা ওই তোমরা বুঝাইতে পারা যায়। আচ্ছা, আমার ডেইলি মসজিদে যাওয়া লাগবো। মসজিদো প্রত্যেক দিন নামাজ পড়তে না, নামাজ তোমার ফরজ নাই। রোজা তুই আইন থাকলে তুই জানবে, তুই জানবে না, যাওয়া নেই, 7টা না, 8টা। আমি তোমারে থোড়া আগে কিতা কইলাম বুঝাইয়া। আমার হায় রে গো মুরগি, আই কথা বলা তোমারে ধরমু। পয়লা কথা জীবন তোর পয়লা। খাইবা এই যে হায় রে, বুঝাই না তুমি। ইবার আজকে বুঝি, চিন্তা করি না ভাই, দেখি খালি, খালি লেগ পিস খালি। খাইবো তোমারে, এই মুড়া মুড়ি, তাহলে দেখো। না, কিতা কইতাম? মুরগি সিলেক্ট করে দিছো, কথা খাইবা না, আর নাই আবার মুরগি। চিল্লাই না, গেলাম, আমি কিতা লাগি, রিপোর্টটা কি আনলা? কে বুঝছে? আমার খবর হয়ে গেছে, ঠিক আছে? কথা বলা উঠা লাগবে। হয়, হয়, কথা বলা উঠা লাগবো। আর আজকে তোর আজকে থেকে আমি পাক্কাই মানতাম না। আজকে বাইরে যাবো ভাই। না ভাই। না, না, ইটা ঠিক নাই ভাই। আমি তোমারে কিতা কইয়ার বুঝাইয়া, বুঝো না কিতা লাগে? একজন ফরজ রোজাদারর সামনে আরেকজন ফরজ রোজাদারে যদি রোজা ভাঙ্গিয়া খায়, ই পাপর ভাগিদার আমিও অইমু, বুঝো না কিতা লাগে? তুই করে আসবি না, গেলে আমি খাইলি মুখে, এখন না তুমি জানো। যা। তে আমি জানি না, তুমি এখন খাইবা যে। আচ্ছা, খাইতাম না, তুই যা, তুই করে যা, যা। না, ও গা টুকরা বান্ধ। আচ্ছা, এখন খাওয়া কোনো ইচ্ছা হলে খাইবি, যা। কোন দাম হলো? তুমি খান থেকে আনছো কয় টাকা? লইলাম 20 টাকা দিয়ে, যা। আই মুরগি, তোমারে কত দিন ধরে বলে, আর দৌড় দিয়ে মারে আলি। যা। পানি, পানি খাইছো? না, খাইছি না, তোরা খাইছি। তুই রাখ, যা। তেরাবি যাওয়া লাগে নি? তেরাবি ছাড়া রোজা হয়নি। যা, রাখ, যাও, তো শুনছি, যা। বিপদ আছে। মুস্তি আইছিল আমার, মুস্তি। হ্যাঁ রে বাবা, তুমি বললা কিসে কাম করি? আমার ভাই বানাইলে মুস্তি। বাড়িত আছইন নি আপনারা কেউ? জি, জি হুজুর। আউক্কা, আউক্কা। আসসালামু আলাইকুম। হ্যাঁ। ভালা আছইন? জি, ভালা। আইন, আইন। আমি মনে মনে বার চাইয়ার। ইফতারর অবস্থা মোটামুটি। বউক্কা, আপনারা বউক্কা। জি, বই, উপরে দিয়ে উঠি যাই। জি, বই। উপরে দিয়ে উঠি যাই। ইফতারর আর মনে হয় তেমন বাকি নাই। না, ধরো, 3 মিনিট আছে। জি, জি। আমি মনে মনে বার চাইয়ার, কই হুজুররে কইলাম। জি, আপনে বউক্কা। জি, জি, বই, বই। আচ্ছা, আপনার বড়জনরে দেখি না, বাড়িত নাই না? ইয়ো, আছইন, ও বাদে খানো আছইন, ও। ডাক দেউক্কা, আমরা একলগে বইয়া ইফতার করিলাই। জি, খানো গেছইন কি জানি। আচ্ছা, অইবো, অসুবিধা নাই, ইফতারর তো সময় কাছাই যার। জি, জি। আমরা ইফতার করিলাই। আইবা তাইন। ইয়ো গো, দেখো চাই, ও তোমার বাপ ঘরো নি? ও, তান ফুড়ি এগু ন দেখিয়া জি, রাখি দে। যাই হোক। জি। দোয়া করলে সময় কাছাই গেছে। জি, জি। নিয়ম অইলো কি, ইফতারর থুড়া আগে ইফতার সামগ্রী লইয়া বওয়া, দোয়া, দরুদ শরীফ পড়উক্কা তিনবার। জি। আমিন, আল্লাহুম্মা আমিন। আল্লাহ। আমিন। ইফতার। জি, সময় তো অই গেল, কুনুবায় কইন না দি। ইফতারের সময় হয়েছে। কইলিছে। আপনারা ইফতার করুন। জি, জি, করিলেন, করিলেন। আল্লাহুম্মা। জিলাপি খান হুজুর। জি, বউক্কা। জি, বিসমিল্লাহির রহমানির রহিম। ইফতার করিয়াও আসলে পানি ফুটাই না। জি, জি, পানি ফুটাই না। বিসমিল্লাহির রহমানির রহিম। বিড়ির বান্ধ কখন আসলো কি? বিড়ির বান্ধ কখন আসলো, দেখ চাই। বউক্কা। আসসালামু আলাইকুম। ভালা আছইন? বউক্কা, জি। ইফতার করতে সময় এখন তো বউতে, ইফতার করো। বইয়া, ইফতারের সময় অই গেছে না নি? বইয়া ঠান্ডা মাথায় ইফতার করো। হ্যাঁ। ইফতার। ও, পানি দাও, ইফতার করো। আমি তো খাই দিছি রে আগে। ইফতার করউক্কা। মেসাব বুঝো না, গাঁওর মেসাব, তুমি একটা জিনিস বুঝো না। পানি আর জাগা অইলো না, পানি ছাড়াও তো পানি কিছু। করউক্কা, ইফতার করউক্কা, করউক্কা। না, খাওয়ান দেওয়া লাগে নাকি? কত গড়গড়ার সাথে কিতা? গড়গড়ার সাথে কিতা করতাম না কিতা? জি না, আগে ইফতার করউক্কা, মিষ্টি খাউক্কা। না, ও, পাতলা সাজাইতে বলি আমার বাড়িত না। তোমার এখন বিড়ির বান টুকানির সময় আইছে না? আচ্ছা, আইছে। জিলাপি খাও। খাইতে কি দেখে, কিতা আগে খাই জানো? ইয়ো, খালি খাই, জিলাপি খাই। খাইছি, খাইছি, আরো খাই না। খাইছি, খাইছি। খান, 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 খান। আপনে খাউক্কা, আপনে খাউক্কা। খাইমু, ইনশাআল্লাহ, খাইমু, খাইমু। প্রচুর খাইছি, খাইমু। খাই। ইয়ো, বড়া বড়া বানানি অইছে মনে হয়। যাও। ওই তাও বাড়ি। বুঝা। যাই যা। খেয়াল করবা, দাইম আর কাইম রোজা রাখার চেষ্টা করবা, বুঝছইন নি? জি, রোজা ইনশাআল্লাহ আমি আজ কত বছর? আমার বয়স 53। মসজিদও যাইবা, আপনার ভাই যেহেতু 43। মসজিদর দায় দায়িত্বে আছইন, বুঝছইন নি? আপনেও যাওয়ার চেষ্টা করবা। জি, জি। জি, আমারও সভাপতি অইবা আপনে, চিন্তা করেন না। ইয়ো। আনো, ওটা আনো। জি না, আর কিছু লাগতো না। পেট ভরি গেছে গা, পানিও ঠিক আছে। জি না, কিতা মাতইন? জি না, আর কিছু আনো না। ইয়ো, নামাজ পড়িয়া খাইলুম, বাচ্চাটা খাইলুম। জি। কইয়ার, বড় ভাই। ভাতর ব্যবস্থা করে দিছো। জি না, এই কিতা কম? ও, ইয়ো, আমরা নামাজ পড়িলাই। নামাজ? এখন কোন নামাজ দি? মাগরিবর নামাজ, মাগরিবর নামাজ। ইয়ো অইছে, তুমিও পড়িলিও ন, পারুমো। আমি তো গিয়া আরম্ভ করে দিমু। আচ্ছা, নামাজ পড়িয়া? আর ভাত কিনা, আইও, আমরা নামাজ পড়লে। পড়লে। ইয়ো, নামাজ পড়িয়া। তাহলে যাও কি নি? যাও নি? নাকি? ভাত লইয়া খাইবো, বুঝছ না? ও গ্লাস আছে। ওই, মুসল্লা লই আই। জি, জি। জি। আমিও ইফতার করিয়া খালি পানি খাই, বুঝছইন না? পানিও মজা। জি, জি। মুসল্লা লই আই। কইয়া, ও, আপনে এখন পড়ি যাইন। আমি হকুটা পড়ি দিয়ার, বড় ভাইর লগে, বুঝছইন না নি? ওই নি, পড়বা নি? জি, জি। ওই তো জাগা অইবো তো? জি, জি, ইনশাআল্লাহ। পড়িলাম, অসুবিধা নাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বা? আরে, তোমার আজ কতদিন দেখি দেখা যায়। যে তো কিন্তু মাথাত লাগাইয়া। তেমনে মারমু উষ্টা বেটা, ও জানলা ফালাই দিমু। আমি বেটা কন্টিনিউ নামাজ যাই জানোস নি? ও আইজকু না পড়লে তেরাবি যাইয়ার। ও বেটা, জি, কিলা কিতা কররায়? বেচিরায় কিলা? ইটা জিলাপির কেজি তো 80। আর নিমকি কত বেটা? 150 টেকা। ইয়া আল্লাহ, তোরা এক কাম করো, চাকু এখান লইয়া না কত বই থাকি। আর এতে গপ্পার গপ্পার করি বুকে বিরে বেটা মাইতে শেষ না। পয়লা তেরাবি দিরায় নি? তেরাবি দিয়ে লম্বা আমার পাইবা। কিতা? তেরাবি দিয়ে লম্বা আমার পাইবা। তেরাবি লম্বা নি? কয় রাকাত? 20 রাকাত। দুয়াই আল্লাহ, লাইতে কিতা কস? হাছাও করে নি? ওই। তো আমি যেমন উনি এখন 8 রাকাত, 7 রাকাত পড়ো। না, না, আমরা তো ডেইলি যাই। আস্তাগফিরুল্লাহ বেটা, ইটা কিতা কস রে? তো 20 রাকাত। 20 রাকাত। কোনো লাইন নাই, টোকাটোকি করা যায় না নি? ইটা টোকাটোকি হবে, মেসাব বেনু পড়ো। ওরে, মেসাবে পড়াই না নি? ওরে, বুঝলে। আচ্ছা, যে আমার তো ফুড়ি তিনগু। তো ইস্তারি দেওয়া লাগবো। তো কালকু আমি তোরা সামান নিমু আর ওটা। আচ্ছা, আইও। জিলাপি ওটা 2 কেজি আর নিমকি 1 কেজি, কাজুর তো মিলিয়া মোটামুটি হুরু হুরু এক কার্টুন দেওয়া লাগবো। পুরান অই গেছে তো, নয়া নয়া নাই, পুরান ফুড়ি। আর ইয়ে অইছে, ও, তেরাবি না পড়লে নামাজ রোজা অইতো না নি? না, না, আর তো না তেরাবি না। ইটা মূল্যায়ন তোর চাল দে ভাই, দেন বালা বুঝে, বুঝছেন, মূল্যায়ন না, না। যাই গিয়ে, ভাই গো পাগল অই গেছে, বুঝছেন, মোল্লা পাগল বাড়ি যাই গিয়ে, বেহায়া লাগা। কিতা ভাই? ভাই। ও, কিতা বে? তুমি না কিতা করো? কোন বালা বাড়িতে বার অইলা? ও না, ও কোনো পুরা অর্ডার দিলে, দেখিলে এটা। ইনো অর্ডার দেওয়া লাগে নি, ইনো তিন বাত্তি উজির বাড়ি দিতা, ইনো আর প্রত্যেক বছর আর কিতাও দিলা। ইয়ে অইছে, ও, কিতা কয়? তোমারে কত আগে কইলাম বাড়ি যাইতা, গিয়া সুন্নত টুন্নত পড়িতা এনো। সুন্নত কি বে? তেরাবি নামাজ মুল্লায় আল্লাহু আকবার কয়, বাং দিতে তুমি লগে লগে আল্লাহু আকবার কই বইছতে। দৌড় দৌড় চাইরো পাঁচ ছুটে যাইতে। কতই পারো, কতই পারো। আর আল্লাহ, তুমি মানুষের সামনে তুমি কোনো একটা জিনিস তুমি রোজা মাস আইছে, এখন তুমি যত ইবাদত করবায়, এক রাকাত নামাজ পড়ো, তুমি 70 রাকাত নামাজর সওয়াব পাইবায়। ও তো বেটাইন্তে দেখো কাম করতা, তেরাবির নামাজ মাঝে কাম শেষ করি গিয়া রাইতে 11টা 12টায় গিয়া পড়ো। কিতা বা পড়ো না নি? হয়। ও দেখো চাই। এখন তো মাত আছে। আমি তো এখন ওটা পাক্কা নামাজি বেটা। এরে বেটা, পাক্কা নামাজি এখন আমি, নামাজ, রোজা সব তো আমার পাক্কা এখন। আমি যাও, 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 যাও। সালাম আলাইকুম করি বুঝলে কতদিন জানা, তাবলাই বেটা গরম করলি মাথা। নিমকি কথা খাওয়াইবে না বেটা। মাগ না। আল্লাহর গাই রে বা, যাও, বা যাও। কিতা কইলা? আইও, তার দাম তো জিকাইরা। আর তেরাবি উরাবি ওটা জিকাইরা। কিলা কিতা? কিতা হলো বলে তো গই। কিতা হলো ডাক্তারি। ও, আচ্ছা, ইতা মাতো কানুন ধরিও না, বুঝছো না নি? ইতা আসলে মানুষ বুড়ো অইলে ঠেঙ্গা অই যায়, বুঝছো না নি? তা হলো না। যাই গি বা? আর ইতা নিমকি নি? আচ্ছা, যাই গিয়া। আল্লাহ। মেসাবর ঘরো গ্যাস লাগাই দিছি। আচ্ছা, ইয়ো, বড় ভাইরে দেখছো নি? তাইন তো দেখলাম না জাগাত বনো। এই বা, সারা আইও। ইয়া। ও তেরাবি আনতা পড়ার বাদে মোটামুটি জান শান্তি হয়। ভাই, আপনার টেবিলে থুড়া গুয়া পাইছিলাম, খাইলিছি। ভালা করছেন, ভালা করছেন। আচ্ছা তো। ইয়া। ও। ওরা সত্তার মিয়া তো আইছলা, আমি তো দেখি না, খানো রইলা নি করে না কিতা? জি, ওখানে খানো দেখছো কইলা? জি, তানরে অনো বনো দেখলাম আমি। এ, আইছইন। বয়স্ক মানুষ, আস্তে আস্তে। কিতা অইছে? কিতা অইছে আপনার? মেসাব। জি? তেরাবির নামাজ হাছাউ 20 রাকাত নি? জি, জি, 20 রাকাত। ইটা তো অভ্যাস করা লাগবো, বুঝছইন নি কিতা কইছি? আপনে আইছইন, বড় জবর ভালা লাগছে। ফজরর নামাজও চেষ্টা করবা আবার, বুঝছইন নি কিতা কইছি? আমারে না কইলে সুন্নত বে, মেসাব আমার ফরজ। বাকি অক্তর নামাজর কথা কইতরা, ফরজ নামাজ। আইবা। আর তেরাবির নামাজ তো সুন্নত, তেরাবি তো পড়তা, তেরাবি ছাড়া রোজা অয় না। তুমারে আমি কাইল কইলাম না নি? কিতা অইছে এখন, সমস্যা কিতা? দুই আটুক লস ফাটিয়া শেষ। ইটাও 2-3 দিন পড়িলে বাট্টি বাট্টি চুরা উরা নাই নি? ইটা ইনা তো ইনা কাল কাউসার তা কইয়া বাট্টি বাট্টি করিয়া। চেষ্টা করমু আরে বাট্টি চুরা দিয়া। কুরআন শরীফর লম্বা লম্বা হোক, আর তো 12-13 রোজা, 12-13 রোজা রইছে তো। ও, 12-13 রোজা তাই মারা যাইবো। কষ্ট মষ্ট আচ্ছা, ইয়ো অইছে, ও, যাওগি লাইলা, বাড়ি যাওগি, হাঁটি হাঁটি। ওটা, সুমন, তুমি বাড়ি যাইতে সময়, আমার চাচারে বুঝছো না নি, আমরা বাড়ি খানো দিয়া যাই। যাও। বুঝছো? আল্লাহ, আবু দেখো। যাও, যাও, কান্দইন না জানি, যাও। আই, ও বেটা, আপনার দাড়ি ইতা ফুটে না, না কামাইলাইন? জি না, ইতা কামাইও না, ফুটেও না, ইতা বুঝইন না নি, ইতা খানদানি? খানদানি কিছু আছে, আছে, আল্লাহর দেওয়া। পুরা রুমও নাই। আছে বাবা। আল্লাহর দেওয়া আছে। ফজরো আবার চেষ্টা করবা আর, বুঝছইন নি? ভাইয়া, তে আমরা জি ভাই, খারাপ পাইবা না, মাইন্ড করবা না। জি না, জি না, জি না। কারণ হইছে, বুড়া মানুষ না, জি, জি। যেন যাইন, বুঝছইন নি, মানুষর লগে খালি উল্টা বয়স হইলে মানুষর কিছু মনো চিন্তা হই যায়, ও তো, মাতিয়া লাভ নাই, বুঝছইন নি? যাউক্কা, চলো। ইয়ো, নামাজ পড়িলছইন নি? আইও। না, ইয়ো, লাইটিং বন্ধ করছো নি মসজিদর? মাথাত মনে কিছু দুষ আছে। আইও, রাইতও বাট্টি। ইয়ো, না, ঠিক আছে। কিতা আড়ুয়ার লাগা না, মাতিলাম আসে দেখি। জি, জি। না ঘুমাইলেও শরীরও জি, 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 ফতাবালা আবার দেখুন 2টার লগে লগে উঠা লাগে, বুঝছইন নি? কারণ ও উঠিয়া সারারে ডাকিয়া তুলা লাগে। জি। কিতা করবা, এখন দায়িত্ব যখন উপরে আছে। জি, অয়। ও তো সারারে ডাকিয়া তুলিয়া বাদে ফতা উতা খাইয়া ফজরর নামাজ। হায় রে রোজা রে, অত কঠিন নি তুমি, আমি জানি না। একটা পেটো ভূমিকম্প, একটা ব্লাড প্রেশার, দুইটা দে, ফাইল দে, ফাইল। এমন আবরা ফুয়া রে, কুচ্ছু বুঝে না। ওতা দি, OLA, OLA. Continue মার। অত কঠিন রোজা যদি আমি জানতাম। হ্যাঁ, আটু শেষ, মাথা শেষ। কয়টা বাজের? হ্যাঁ, কয়টা বাজের রে? আল্লাহ। আসরর ওক্ত, কুন বালা আসরর নামাজ পড়লাম, আবু দেখি এর মাগরিবর ওক্ত অয় না। হায় রে, হায় রে, হায় রে, হায়। অশান্তি, অশান্তি, অশান্তি। জোরে দেও না, জোরে দেও। উফ, ব্লাড প্রেশার। সারা গিয়া খানির যেটা জুয়া আসলো, সারা গিয়া মাথা ঠিক আছে। সারা মাথা ঠিক আছে, মাথা ঠিক নাই। ও তালত দে রে বাবা, তালত দে। ইস, হায় রে হায়। এই রোজা। কুনবায় হুনিস? হুনলে কইস, আজান উজান কুনবায় দিলে অইবো মুল্লা, আমি বুঝাইতাম না রে। হায় রে হায়। টিসকে দে, টিসকে দে। মাথাত দে, মাথাত দে। থুই, তার রোজা তুমি সেবা বালাই লাগে, কি বিপদ আর। থাকলে না, উকাইয়া ভিতর থাকি মুখ সারা উকনা। বারোইতে কান্তাইছে। তুই থাক, তুই থাক। বো, ইস্তা করি যাইবি, আমি হোটেলে ফুতিয়া বাঁচতাম নায়, বাঁচতাম নায়। আল্লাহ রে, ইস্তার সময়। ইতা মাথা কিতা করে রে, মাথা কিতা করে রে। আল্লাহ, ইয়া, আসমানর তেরা বার অইয়াছে, মুল্লায় কয় নাকি? মুল্লায় বাং, আয় রে বা মুল্লা, কি কি টেকা দি রাখছে তারে? হে কিবা বাড়িত, হে তো ফেটকুয়া খানা খাইলে চলে, দাওয়াত খাইয়া দিন যা। আর বইত আছে কিবা? আমি, এ, কুনুবায় হুন্দাই দিবে, মুল্লায় কিচ্ছু কয় না নি? ইয়া আল্লাহ রে, মাথা কিতা করে, কিতা করে? মাথা কাম করে না, রে, রে। হুঙ্গিলটা। দুধা দুধ ইয়া আল্লাহ রে, কিতা করে? অনেক বিপদ। উফ। হায় রে, হায় রে। হায় রে, হায় রে, সহ্য না। ইয়া আল্লাহ, ইয়া আল্লাহ রে, কুনু লাইন নাই নিবে। ইফতারের সময় আপনারা সবে নিজ নিজ বাড়িতে ইফতার করবা। নিজ নিজ বাড়িতে ইফতার করবা। তুলছে না, খাইছি না। আল্লাহ জানে তারা মুখো দিছে, গেলছি না। মুখো দিয়ে ফেলাই দিছে। হায় রে, ইফতার রে। হায় রে, হায় রে, পানি খাইলিছি। আল্লাহ। আস্তা দিন কষ্ট করি বইয়া। এখন কিতা কস? 10 মিনিট অইছে নি? আমি তো ইফতার করলিছি নু। কে জানে? 10 মিনিট অইছে। মুল্লা বেটা হুনলাম কিতা কইতো, খালি কই দিতো অউ সময় গেছে কারেন্টে, কারেন্টে বা জ্বালাইয়া খাইছে কারেন্টে। খালি কই দিতো, মুল্লায় কইলো নে, মিস নাই কইলো নে। অউ সময় কারেন্ট দেখো না, যার আর, আর, যার আর, আর। হায় রে, হায় গেল গিয়া আর, আর। হায় রে, হায় রে, আমার কপাল। আর কিতা করে? কিতা খালি চিল্লাচিল্লি করো, করো? কিতা অইছে? আমি শেষ। কিতা অইছে? আমার রোজা শেষ রে ভাই। কিতা রোজা শেষ অই গেছে? ইফতারো 10 মিনিট আগে ইফতার করলিছি। ও কিতা মাতো? ও, মোল্লা বেটা কওয়াত লাগলো। হেও আর পাইছে না, সুর ধরিয়া কয়, ইফতারের সময় কইতে আমি মনে হচ্ছে খাইতাম। কয় বাদে কয়, ইফতারের সময় আপনারা নিজের বাড়িতে ইফতার করবেন, সওয়াব বেশি বুঝি। তো ইখান কইতে তো আলগা কইলো না। নমাজ পড়ছো নি তে মাগরিবর? নমাজ আর রোজা অইলো, নমাজ বলে ইফতার করতাম। তে তুমি কিতা বেটার মাত ইখান পুরাখান হুনছো না নি তুমি? হুনার আগে তো আমার পেটো তো ভূমিকম্প দের, আমি দৌড়ে খাইছি, বাদে মুখতেই বাগই ফালাই তাহলে পানি খাইছি, কিতা করবো এখন, বেড়া লাগিছে। আমার হুনো, কান্দিয়া লাভ নাই বা, হুনো। তুমার রোজা অইবো, অইবো, হুনো। তোর মুখর মাঝে নিবে রোজা অইবো। জিন্দেগি ভর বললাম সেফ গিলতা না, জিলাপি খাইয়ার, পানি খাইয়ার রোজা অই গেল, তা কিতা ফতুয়া দেস? পয়লা জীবন পুরো পয়লা রোজা। এক কাম করি হুনো, মসজিদর মেসাবরে আমি ফোন করি আনি। আন, আন, দৌড় আন। আনিও করতে কিতা, কোনো কাম না বুঝতে জানি না। দম লও, আমি রোজা রাখতাম নায়, তে আমরা কইও না আমারে। ওটা কোনো মাত অইলো নি? রোজা রাখতায় না, রোজা না রাখলে অইবো নি? জীবন পুরো পয়লা রোজা রাখাত লাগলাম, ওগু তো বেড়া লাগি গেল। আমি দম লও, মেসাবরে ফোন করি। এই যে, এই যে, মাথায় কাম করে না রে। হ্যালো, আসসালামু আলাইকুম। কত কষ্ট, কত কষ্ট, কত কষ্ট। জি, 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 জি না, ও বাড়িত নামাজ পড়িলছি। দৌড়াই যা, দৌড়াই যা। ও, টিফিন খাইরা নি? জি, তে, জি, আচ্ছা, টিফিন খাইয়া একটু কষ্ট করি আইবা নি আমরার বায় চক্কর? জি না, তেমন সমস্যা নাই। জি, আইলে কইমু আর কি। জি, ও বড় ভাইরে লইয়া। আচ্ছা। জি, আচ্ছা, জি, আচ্ছা। তে একটু ফটাফট আইবা আর কি। জি, জি, আসসালামু আলাইকুম, আসসালামু আলাইকুম। জি, জি। আইরা, তাইন টিফিন খাওয়াত। নমাজ পড়িয়া খালি টিফিন খাওয়াত লাগছে। টিফিন খাইয়া আইতা নি এখন? খাওয়া শেষ অই যার খাওয়া, ও আইবা। ও দারো আছে, আইবা দৌড়ে। দৌড়ে আইবা, দারো আছে। ইয়ো। অত কষ্ট রোজা রে ভাই, আস্তারা দিন, ইস, পেট অত কষ্ট নি রোজা। আরে, এরে ভিতরে দাদা ফুকাম, ফুক জুক আছে না, ইটা বুঝলি জানতো। খানি রোজা খাই না, পাগল অই যান, ফত তো গিয়া বাইন্দা, আউরি আউরি মাত, রোজা কষ্ট, আমরা রোজা রাখি, আমরার কষ্ট লাগে না কিতার লাগি? ও কে আইরা, ও মেসাব আইরা নি? মনে হয়, ও মেসাব তো, মেসাব আইরা। মেসাব আইরা। আইরে বা মেসাব আইলায়, বিপদো ফালাই আইলায়। কিতা আউরি মাতিও না, কুদাল মেসাব লগে বলান কুন্তা মাতিও। আসসালামু আলাইকুম। আসসালামু আলাইকুম। I, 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 জি, বকো, ও দি, ও দি, ও দি। ওকা, আমার কাম শেষ। জি, কিতা অইছে? আমার সব শেষ। আপনার কোনো সমস্যা নি? যা খালি বলান বলান মাতিও না, আমি কইমু বুঝাইয়া আসলে। জি না, বকো, শুনতে না। বাত রাস্তা করিয়া আনলে আরে, জি, জি। শরীরটা মাটি করিলা, বুঝবাই না তো। জি, জি। আমি আপনার কাজ করে দিতে দিয়ে কাম বাড়াইয়া। 10 মিনিট আগে ইফতার করছি, পারো নি, জীবনে করতাম, করছি, আইছি। কথা অইছে হুজুর। ওকা। দুরা লাগে, দুরা। আচ্ছা, আপনি ও, তো এখন তুমি যদি হতোয়া দিলা, যদি তে মেসাবরে কিতা লাগি আপনি মাতইন না জানি, কউক্কা, কউক্কা। ওই ইফতার করার 10 মিনিট আগে জি, জি। ইফতার করিলিছইন। আপনে খালি মসজিদো মনে কয় কওয়া লাগাইছইন ওয়াজর কথা, ওয়াজ করাত লাগছইন, বুঝছইন না? জি, জি। আর তাইন মনে করছইন কিতা ইফতারর কথা কইতরা। কিতা কইছলাম মেসাবে? আপনে কইছইন না নি, ইফতারের সময়, কইতে আমার ইফতারের সময় খাইছি। বাদে কইছইন ইফতারের সময় নিজের বাড়িতে ইফতার করবেন, সওয়াব বেশি। জি, জি। অত সুর দি কইছইন, ইখান তো আমি আর বুঝাই না, খাইছি এতটুকু। আচ্ছা। 10 মিনিট আগে খাইছি। এর মাঝে বুলে কারেন্টেও ডিস্টার্ব করছে, আর তাইন বুঝছইন না, ও, এত কারেন্ট গেছে। আমি তানরে কইলাম, কইলাম বুলে, ইটা তো ভুলে করছইন। জি। তো ভুলে করলে তো আশা করি রোজা অইতো, কিতা কইন আপনে? আমি আপনারে কই, জি। হুনউক্কা, রোজা আপনার 100-র 100 অইবো। ইনো আপনে ভুলবশত মসজিদো আমি কইছি ইফতারর সময় আর 10 মিনিট বাকি আছে। আপনে মনো করছইন ইফতারর সময় অইগেছে, কইয়াও তো আপনে ইফতার করিলিছইন। ও তো ঘটনা জি না, আপনে ওয়াজ করা লাগাইছলা যে, জি, ওই যে জি। ইফতারর সময় নিজ বাড়িতে নিজ করাটা সওয়াব বেশি, সওয়াব বেশি, ঠিক আছে। কিন্তু আপনে ভুলবশত করিলিছইন, আপনার রোজা অইবো, আপনে চিন্তা করবা না। ইয়া আল্লাহ, পুরান তো কষ্ট রোজা রে ভাই, আল্লাহ। বুঝছইন নি? কোনো বেড়াছাড়া নাই তো, কোনো হতো জি না, জি না। কোনো ইনো কোনো কিছু লাগে না। ইটা কিচ্ছু লাগতো না। আপনার রোজা অইবো। লা হাওলা, কিতা অইছে, ভূত নাই তো। মাথা খারাপ অইছে, কিতা এখন ইয়া, অত সোজা নি ইসলাম। জি, ইসলাম অত সোজা না, ইসলাম বাক্কা কঠিন আছে। বুঝছইন নি কিতা কইছি? ইসলাম বাক্কা কঠিন আছে। ইসলামরে বুঝতে অইলে, ইসলাম অইলো শান্তির বিষয়। ওই তো, শান্তির তো। দেখো, আমি খাইয়াও শান্তি পাইছি, শান্তি পাইছি। জি, জি। ওই যে আপনে আগে আপনার ছোট ভাই, হামসায়ার মনো করইন একটা দায়িত্ব আছে, বুঝছইন নি? আপনারে বুঝাইছইন, ভালার লাগি তো বুঝাইছইন নি? ওই, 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 জি, হ্যাঁ? ইয়া, ওই যে মসজিদো আইরা আপনে, আমরার খুব বেশ ভালা লাগের, মুসল্লি যারা আছইন, এরারও ভালা লাগের। আপনে আইবা, আরো লগে সঙ্গে দুই একজন করি লগে লইয়া আইবা। ইনশাআল্লাহ, আর মিস অইতো না। বুঝছইন নি কিতা কইছি? তেরাবির বাট্টি করা যায় না নি? জি না। ইটা কত হাদিস বার অইছে, 11 রাকাতি, 8 রাকাতি। না, না, না। মাতিস না। আমরার অউ আদি যুগ থাকিয়া আমরার পূর্বপুরুষরাও 20 রাকাত পড়িয়া আইরা, এখনো আল্লাহর হুকুম আমরা পড়িয়ার। আর পড়িতামও। বুঝছইন নি কিতা কইছি? ধৈর্য সহকারে রোজা ধরবা, পাঁচ ওয়াক্ত নামাজ পড়বা। ইনশাআল্লাহ, ইনশাআল্লাহ। এই অত আরাম, অত জানো আরাম। মানষর বলান মাতো যাইবা না, পাও দিবা না, বুঝছইন নি কিতা কইছি? কইয়ার হুজুর, আমি দুই এখান মাত জি, জি, মাতউক্কা, মাতউক্কা। কথা অইছে, তুমারে আমি আগেও বুঝাইয়া কইছি, এখনো কইয়ার। অউ যে রোজা রাখে যারা, পাক্কা যারা ইমানদার, রোজাদার, তারার লাগি রোজা কুনু কষ্টর বিষয় নায়, নমাজ কষ্টর বিষয় নায়। নমাজর অক্ত অইয়ারলে অটোমেটিক কিন্তু এক অক্ত নমাজো যাওয়ার পরে বাদর অক্ত আইতে আইতে অটোমেটিক সময়ে তারে টানে। তারে গিয়া আমারে টানবো, টানবো। আমি মাত্র আরম্ভ করছি, টানবো। কদিন বাদে আরম্ভ। জি, জি। টানবো, টানবো। ও, তার লাগি একটা কইছি। টান থাকে, মসজিদর লগে একটা টান থাকে। টান থাকবো, একটা সম্পর্ক থাকবো। সম্পর্ক থাকবো। আর অউ যে রোজা, অউ আইজ হাছা মাত মাতো চাই, আইজ কয় বছর তুমি অউ পয়লা রোজা ধরছো? আমার তো হুরুবালা মাইয়ে কইছইন, 12টার সময় ভাঙ্গাইতা একটা, মনে হয় একটা অইগেছে। আর আবার ইফতারর সময় একটা, দুইটা অইছে। ও তো অতটুকু রাখছি, আর রাখছি না। পারছি না। ও চিন্তা করো চাই, তুমার বয়স 43 বছর না 43। 43 বছর অইয়া আসছে। 43 বছরর মাঝে তুমি যে রোজা রাখছো না, চিন্তা করো, তে তুমি জীবনর পয়লা রোজা রাখছো, তুমার কিতা অসুবিধা অইবো না নি? কিন্তু আর অউ যে ইফতারর সময়, ইফতারর আগখান, আগ মুহূর্ত যেটুকু, অউ এটুকু অইলো গি সারা নেকি লুটার সময়, সারা সওয়াবর সময়। বুঝা যায় সারা দুনিয়া খাইলিবা। দুনিয়া খাইলিবা। অউ এটুকু নিজে নিজরে কন্ট্রোল করতায়, ইফতারর সামগ্রী সারা সামনে লইয়া বইয়া পড়াশোনা করতায়, অবাদি চাইতায়, মানে আফসোস করতায়, আল্লাহরে ডরাইয়া খাইতায় না। অউ যে তুমি যে কাণ্ড কান করছো, এখন ই ভূমিকম্প পেটো, মাথাত বেলার প্রেশার আর খানি সামনে, কুন বিবেকে তুমি সহ্য করতায়? সহ্য অয় না তো, অউ বেলাটা অইলে কন্ট্রোল অয় না। আত কন্ট্রোল করা যায়, মুখ, জিব্বার জাফর কসম কন্ট্রোল অয় না। নৌকা, আপনে তো আর একলা রোজা ধররা না, আরো তো সারায় ধররা না। জি, জি। বুঝছইন নি কিতা কইছি? ইটা একটু ধৈর্য সহকারে করা লাগে। করা লাগে। ইনশাআল্লাহ আর রোজা রাখমু আমি, আর অউ যে 13-14 ঘন্টা চিন্তা করো, কষ্ট করি রোজা রাখলায় যে। আর অউ যে 10 মিনিটর লাগি ইখান তো মেসাবে কইছইন, আমার ভুল অইছে। অউ তো ভুল, অখানও কইতাম চাই। আমি তো ঠিক মেসাব ইফতার এখন কাইল থাকি কিন্তু, ইলা ভুল আর করইন না জানি। জি না। কাইল থাকি ইখান করলে কিন্তু ইখান ভুল অইতো না। তাহলে তুই আমার লগে থাকিস, এখন বুঝা করবো। এখন আমি কইলাম কিবা ইখান ভুল অইগেছে, ইফতারর 10 মিনিট আগে। আপনে কাইল কিবা মাদানে খাইলিলা। বুঝছইন নি? ই ভুল তো আর মানিয়া নেওয়া যাইতো না। বুঝছইন নি? তে ও সংক্ষেপে মাত অইলো গিয়া কিতা, হুনো, ইসলাম খুব সহজ, আর নইলে খুব কঠিন। খুব কঠিন। বুঝছো নি কিতা? আর চিল্লাইস না রে, তোরে দিমু আলি, ইবারি তো। রোজা রাখিল তুই বললা। ওই। আর আমি আর উঠি যাই। এশার ওয়াক্ত অইছে। জি না, ও টিফিন না, ও মুরুগ লাগে বললাম, আপনারে কইলাম না নি, ও টিফিন খাইয়াও আমি খালি বাড়ি যাইছি। জি না। পয়লা কথা খাইছইন না নি? জি, জি। জি না, আপনে খাউক্কা, আমি একদিন খাইমু। ডিম উড়া মুরগি দেবো। জি না, জি না, আজকে না, অন্য একদিন খাইমু। আমি আর উঠি যাই। জি, ইনশাআল্লাহ। জি, জি। আসসালামু আলাইকুম। কষ্ট করলা আর কি। জি না। কষ্ট করলা। আসসালামু আলাইকুম। তেরাবিত দেখা অইবো হুজুর। জি, আচ্ছা। তাও, ও তেরাবিত যাওয়া লাগবো কিছু সময়ের মাঝে। তোরা বুঝিয়া যাই নাকি? এখন হুতিও না, হুতিও না। হুতিলে আর তেরাবি মিস। আল্লাহ, যাই হোক।